คิดนะคะ โซฟี สวัสดีค่ะ สวัสดีค่ะ Mommy, look. Yeah, what you got? Oh, lovely stone. Yeah, it's lovely. It looks like a zebra. Yeah. ตอนนี้เฮาอยู่ที่เบมบุรีนะคะ มาเที่ยวทะเลกันนะคะ เมื่อคืนนี้แม่บ้านเฮ็ดงาน Come and have a look at your dam in a minute. เมื่อคืนนี้แม่บ้านเฮ็ดงานนะคะ แล้วก็ Have a look at your dam in a minute. Dam. เมื่อคืนแม่บ้านเฮ็ดงานแล้วก็กลับมาก็อาบน้ำกินข้าวเช้าแล้วก็พาลูกมาเที่ยวทะเลนะคะ เป็นหยังคือใส่จังซี่มาเที่ยวทะเลว่าซั่น There's loads of seaweed this beach. วรังคณา สวัสดีค่ะ มินทิรา สวัสดีค่ะ ว่า มันล่มนะคะ มันล่ม สวัสดีจ้า มันล่ม เดี๋ยวให้เบิ่งว่าทะเลเป็นจังไดนะ มันมีแต่โขด มันมีโขดหิน หม่องนั้นสูงๆ น่ะเป็นเชิดนะคะ มีที่จอดรถ หม่องหั้นก็สิเป็นร้านขายอาหาร แล้วก็มีห้องน้ำที่ว่าเป็นตึกอยู่ เป็นบ้านอยู่หั้นนะ คนเขาก็จะเล่นเซิร์ฟบอร์ดกัน เดี๋ยวเอาให้เบิ่งใกล้ๆ No, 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 no. Alright. ล่มจักหน่อยนะคะ อาจจะล่มแฮงจักหน่อย อันนั้นก็เป็นเกาะนะคะ เป็นเกาะ เดี๋ยวเข้าสู่ภาวะ เดี๋ยวเฮ็ดไปเป็นแนนานิดหน่อย อ่ะ แนนอนลงจังได๋ปะ คือบ่น้อย I'm sorry มันบ่น้อย แม้ว่าสิเฮ็ดจอน้อยลงคือเก่า เฮ็ดจังได๋ล่ะบาดนี้ เอาน้อยลงแล้ว มันก็บ่ได้เป็นชายหาดงามๆ คือบ้านเฮาดอกค่ะ มันก็ อันนั้นเป็นสาหร่ายนะคะ ยามนั้นน้ำมันขึ้นมา น้ำมันก็ขึ้นมาจนฮอดนี่พุ้นล่ะ แล้วมันก็น้ำลงไป หม่องนั้นก็สิเป็นโขดหิน ยามน้ำขึ้นก็สิท่วมไปเบิดนะคะ ตอนนี้เด็กน้อยก็สิไปเบิ่งร็อกพูลว่าซั่นเถาะ เดี๋ยว เฮ็ดจังได๋ล่ะ โซฟีกับแมทธิวก็ไปเล่นอยู่พุ้น เห็นแมทธิวกับโซฟีบ่คะ นั่นล่ะเล่น หม่องหั้นเป็นน้ำไหลลงมา มันคือบ่ขึ้น มันคือบ่ใหญ่ Can't focus it. เฮ็ดบ่ได้ Can't do it. Never mind. นี่นะคะ แม่บ้านก็สินั่งอยู่นี่ล่ะนะ พ่อบ้าน มันล่ม มันล่ม บ่ให้หน้าแลหน้าไหม้จั่งใดเนาะ มันลมแฮง มันแดด ทั้งแดดแล้วก็แดดทะเลจั่งซี้ แล้วมันก็หน้าไหม้หน้านี่เนาะ เข้าฟ้า ทั้งตากตาลูก มันบ่ไกลแถวบ้านนะคะ มันก็อยู่ใกล้ๆ นี่ล่ะ How long we drive car, darling? Yeah. ประมาณ 15 นาที 20 นาทีนะคะ ก็ถึงแล้ว ขับรถบ่ไกลจั่งซี้นะ มันก็ชายหาด มันก็บ่มีชายหาดเดียวดอกค่ะ มันมีหลายหม่อง แต่หม่องนี้เป็นหม่องใกล้ๆ แล้วก็สะดวก แล้วก็บ่ได้วุ่นวายอิหยังจั่งซี้นะ ก็มีห่อขนมนะคะ ห่อขนม มีขนม มีขนม มีดื่ม กระเป๋าแม่บ้านออกเนี่ย ก็มีชุดหยังก็เวทสูท ชุดเล่นน้ำ คืออันที่ว่าอันนี้ล่ะ แต่ว่าเขาว่าเขาบ่อยากเล่นน้ำ ก็ห่อขนมมากิน แต่ว่าบ่ได้ห่อข้าว บ่ได้ห่อนี่ ว่าสิไปซื้อกาแฟมาดื่มธรรมดาจั่งซี้นะ มื้อนี้วันอาทิตย์นะคะ มาพักผ่อน ก็มาทักทายกันนะคะ สบายดีกันทุกคนนะคะ มาแวะทักทายกันแป๊บๆ นี่ล่ะค่ะ ทะเลอังกฤษ มันบ่ อุ้ย เบิ่งคลื่น เบิ่งคลื่น อาจสิลมจักหน่อยนะคะ นั่นล่ะคลื่น แล้วก็เป็นโขดหิน มันก็บ่ค่อย ส่วนมากเขาเล่นอยู่นี่ เขาก็เล่นโต้คลื่นนี่ล่ะ เล่นคลื่นน้ำ เล่นทะเลกันจั่งซี้ล่ะ แต่มาอยู่นี่ก็ได้ลงเทื่อนึงอยู่ เดี๋ยว สิว่าบ่ได้มาอยู่ ได้ลงเทื่อนึงอยู่ หนาว มันใจสิขาด หนาวหลาย แต่ว่าเล่นไปเล่นมามันก็ไคอยู่ดอก แต่ว่ามันหนาว มันเย็น อะ ตอนนี้ก็เย็น แต่ว่ามันก็แดดอยู่ แต่ว่ามันลม มันหนาว ไปเจอกันใหม่นะคะ สวัสดีค่ะ